డిమాండ్ చేస్తాం. స్వతంత్ర పూర్వం కానీ స్వతంత్ర తర్వాత కానీ భారతదేశంలో అన్ని జిల్లాల్లోనూ అన్ని రాష్ట్రాల్లోనూ దళిత మహిళల మీద, దళిత పురుషుల మీద, ఎస్సీల మీద, ఎస్టీ, బీసీ, మైనార్టీ వర్గాల మీద గత 2 సంవత్సరాల నుంచి చాలా దారుణంగా హింసలు జరుగుతున్నాయి. అతి ముఖ్యంగా ఈ సంవత్సరం 2-3 మాసాలు బట్టి ఆంధ్ర రాష్ట్రంలోనూ ఇతర రాష్ట్రాల్లోనూ రాజస్థాను, మధ్యప్రదేశ్, ఉత్తరప్రదేశ్, బీహారు ఇలాంటి ముఖ్యమైన రాష్ట్రాలన్నింటిలో కూడా దళితుల మీద అత్యాచారాలు, మానభంగాలు, మర్డర్లు, వేలాది కేసులు అనేవి రిపోర్ట్ చేసి చెప్తున్నది. అందుచేత ఓ ప్రజాస్వామ్యవాదులారా, భారతీయులారా, మనందరం భారతీయులమే. మనందరం కూడా రాజ్యాంగం అనేది సమాన హక్కులు, సమానమైన న్యాయము, సమానమైన గౌరవాన్ని కల్పించింది. మన రాజ్యాంగాన్ని మనం కించపరచకూడదు, మన జాతిని మనం అవమానపరచకూడదు. ఏ హత్యలు అనేవి చెజ్జుల కులాల మీద, చెజ్జుల తెగల మీద కాకుండా అదే ఎవరైతే దీనికి కారకులో ఇలాంటి తలకు అత్యాచారాలు మీ కుటుంబాల్లోనూ మీ స్త్రీల మీద జరిగితే మీరు ఏ విధంగా స్పందిస్తారు అది అర్థం చేసుకోండి. వీ ది పీపుల్ ఆఫ్ ఇండియా, అది అర్థం చేసుకోండి. ఆ పద్ధతిలోనూ కేంద్ర రాష్ట్ర ప్రభుత్వాలు సరైన నిర్దిష్టమైన మేధావుల చేత ఒక ఎక్స్పర్ట్ కమిటీని వేసి ఈ వర్గాల మీద జరుగుతున్న అన్యాయాల మీద మరి తక్షణ చర్యలు తీసుకోవాలని, ఆత్రాసులో జరిగిన మౌనిక మీద జరిగిన మరి అంశం మీద దోషుల్ని కఠినంగా శిక్షించాలని, ఉరిశిక్ష వేయాలని మరి కేంద్ర ప్రభుత్వము, యూపీ రాష్ట్ర ప్రభుత్వం తక్షణమే నిర్ణయాలు తీసుకోమని మేము ఈ నిరసన ద్వారా తెలియపడం జరుగుతుంది. నెల నుంచి కూడా మనందరం కూడా దేశవ్యాప్తంగా స్పందన జరుగుతున్న సంగతి మనందరికీ తెలుసు. మేము అడుగుతుంది ఏంటంటే, చదువు కావాలంటే సరస్వతిని పూజించమని చెప్పేటటువంటి ఒక దేశంలో, డబ్బు కావాలంటే లక్ష్మిని పూజించమని చెప్పేటటువంటి ఒక దేశంలో, మరి ఎవరన్నా శిక్షించాలంటే దుర్గాదేవిని పూజించాలని చెప్పేటటువంటి ఒక దేశంలో మరి మహిళకి రక్షణ లేకుండా ఎలాగ జరుగుతుంది అనేది మేము ప్రశ్నిస్తూ ఉన్నాం. ఈ బీజేపీ వాళ్ళకి మరి స్త్రీలా కనిపించడం లేదు. అసలు స్త్రీలు ఇప్పుడు దళిత స్త్రీ అనే సమస్యగా దళితాన్ని తగిలించకూడదు. నిన్ననే మరి మహాత్మా గాంధీ జన్మదినం జరిగింది. అర్ధరాత్రి ఒంటరిగా మహిళ ఇంటికి చేరుకున్నప్పుడే స్వతంత్రం భారతదేశానికి వచ్చినట్టుగా మహానుభావుడు చెప్తా ఉంటే, వీళ్ళు మరి పట్టపగలే కాలేజీ నుంచి వస్తున్న పిల్లల్ని అపహరించడం, కూలి పనికి వెళ్ళినటువంటి పిల్లల్ని అపహరించడం చేస్తూ ఉన్నారు. ఇది చాలా దుర్మార్గమైనటువంటి చర్యని మేము భావిస్తున్నాము. రామ జన్మభూమి దగ్గర రాముడు మందిరం కట్టిస్తున్నారు. ఈ భారతదేశంలో సీతలకి రక్షణ లేదు. సీతమ్మకు రక్షణ లేనటువంటి ఒక దేశంలో రామ మందిరం కట్టుకొని ఏం చేస్తారని మేము ప్రశ్నిస్తూ ఉన్నాం.